హలో ఫుడీస్, వెల్కమ్ టు అవర్ ఛానల్ మిస్టర్ అండ్ మిస్సెస్ అల్లు. ఏ పండుగ అయినా ఏ ఒకేషన్ అయినా మన ఆంధ్ర వాళ్ళకి తప్పకుండా ఉండే ట్రెడిషనల్ రెసిపీ బూరెలు. ఈ కుడుం బూరెల్ని ఈజీగా బిన్నర్స్ కూడా ఎలా చేసుకోవాలో వీడియోలో చూపిస్తున్నాను. సో వీడియోలోకి వెళ్ళే ముందు లైక్ చేసి సబ్స్క్రైబ్ చేయండి. ముందుగా మనకి కావాల్సిన క్వాంటిటీ 1 కప్ అయినా 2 కప్స్ అయినా శనగపప్పుని తీసుకొని దాన్ని నానబెట్టి 2 to 3 అవర్స్. ఆ తర్వాత ఇలా గ్రైండ్ చేసుకోవాలి, వాటర్ వేయకుండా కొంచెం వాటర్ వేయాలి. ఆ తర్వాత రుచికి సరిపడా సాల్ట్ వేసి బాగా కలుపుకొని ఇలా ఇడ్లీ పాత్రలోని ఇడ్లీలు పెట్టేటట్టు కుడుమ్స్ పెట్టుకొని దీన్ని స్టీమ్ చేయాలి. చూస్తున్నారు కదా, నాకు 10 minutesలో ఇలా ఉడికిపోయాయి. ఉడికిపోయిన తర్వాత వాటిని ఒక ప్లేట్లోకి తీసుకొని బాగా కొంచెం చల్లారిన తర్వాత బాగా మ్యాష్ చేయాలి. ఇప్పుడు 4 to 5 hours నానబెట్టుకున్న పప్పు బియ్యాన్ని అయితే మనం గ్రైండ్ చేసేసుకోవాలి. ఈ టెక్స్చర్లోని అట్ల పిండికి ఏ రేషియోలో తీసుకుంటామో ఆ రేషియోలో తీసుకోవాలి. మనం కొడుములు అయితే చల్లారిపోయాయి, చూస్తున్నారు కదా, చేత్తోనే నలుపుకుంటూ ఇలా తయారు చేయాలి. శనగపప్పు ఏ రేషియో తీసుకున్నామో అదే క్వాంటిటీలోని పంచదార కూడా తీసుకొని కొద్దిగా ఇలాచీ వేసి దాన్ని మిక్సీ చేసేసుకోవాలి. ఇక్కడ మీరు బెల్లం కావాలంటే బెల్లం కూడా తీసుకోవచ్చు, బట్ బెల్లంతో కొంచెం కష్టం అవుతుందని పంచదార తీసుకున్నాను. పంచదార కలిపిన తర్వాత ముద్ద ఇలా తయారైంది, ఉండలు చుట్టేసుకోవాలి. ఇప్పుడు మన బ్యాటర్ ఏదైతే ఉందో అందులోని కొద్దిగా గోధుమ పిండి, ఒక 1/2 కప్ గోధుమ పిండి, రుచికి సరిపడా సాల్ట్, ఇంకా 2 tablespoons పంచదార వేసి బాగా కలిపి మనం తయారు చేసి పెట్టుకున్న ఉండలు ఉన్నాయి కదా, బూరెలు స్టఫ్డ్ ఉండలు, వాటిని దీంట్లో ముంచి మన వేడి నూనెలో వేసి బాగా వేపేసుకోవడమే. ఇలా చేసుకుంటే వంట రాని వాళ్ళు కూడా చాలా ఈజీగా చేసుకోగలుగుతారు. అంటే డిఫరెంట్ మెథడ్స్ ఉన్నాయి. ఈ మెథడ్లో చేసుకుంటే మీకు టేస్టీగా ఈజీగా కూడాను పని అయిపోతుంది. కొంతమంది కొత్తగా పెళ్ళైన వాళ్ళు గట్రా ట్రై చేయాలనుకుంటారు కాబట్టి వాళ్ళకి ఈ రెసిపీ బాగా యూస్ఫుల్ అవుతుందని నేను అనుకుంటున్నాను. మీకు అలానే అనిపిస్తే మన ఛానల్ని సబ్స్క్రైబ్ చేసి మీ ఒపీనియన్ని కామెంట్స్లో మెన్షన్ చేయండి. ఇంకా వీడియోని లైక్ చేసి షేర్ చేయడం మాత్రం మర్చిపోకండి. మన ఇన్స్టాగ్రామ్ పేజ్ మిస్టర్ అండ్ మిస్సెస్ అల్లు సేమ్ లోగోతోని